Claudia. Du man Antmo Park Nilo. Wan mit hiang nim de song song poi.ทุกเสียอันมุพากเNazareth iswang eka, sutitakin min mangaya. Miswat yam lao sang tonu,Alungay na tamuan turin.
กสวยเป็นนาจานาจวนกัจจตัวลาอันนี้อ่ะ
Hallelujah. Zanina hun thatak mai te ka han chang hi ka lom hle ya tong tai na chang tu pathian ani ti hi zanina atakin ke ngei poin ka mo wa ka hun hi pathian hne na voitam tak ka la na ke ma mi hring ina hruai lova pathian kha ra vina min hruai turin ka dila a chan na chu kan mu wa hei pathian hne na lom thu om ro se zanina kan hun man dan tu ratlang pui kan siarange bible siarna kan ayanga ka sakho na kan neyanga athara khan za som pakhatna aninga ahluya za som palina chuan tong tai na kan ayanga korlama tanga puan tu tulte puan na hun kan honganga items solo turin kelvin dalrem tluanga kan somanga chuta testimony soini soina hun kan honganga chuan zaipol mf le pikuangi combine tha kan som bokanga anunung bera uipi kor special item nei turin kan somanga chuta thuril tu loading don ani pathian thuthiang hlimi lo chia ram chanchin tha luka bung somni pathum chanchin tha luka bung somni pathum chang somli pali atanga somli paruk zo hian kan siarange tin chofa khun lai aloni a chumi achin behliang mun hun thlengin khovel alo thim tavekani alo thim taveka ni eng are ta a tin pathian biak in puan zar chu alaya alo thler ta a tin isua oring takin a awa kapa ikuta katharau ka kolti re atia tin chu chu ati zo in atharau tha ta a nalpan kan zawaya tan athuthiam bin kan kerte malmin som sakro se amen tuna kalathan tha kan zawaya dingin ilo sang number za som pakhat na ka chandam tun ka ayat ya lo thanga chandam na eng tia chek sul le mol tho po twar zel ka swa tiar se lo ngai dam na chua Vega Eng tin nge min ti buai thei tu a Lei swan cross sunga keng bet zota Wa nun thiang ni min galeng tu a swal bo san to lawang ni tin rong ka bol fo zo ka
Aming thiang nim choi moi nan phak la ka sa ang Ka ngay na em e ka chan dam tu Soal bau sentuh lewang Nidin arong kebol fawzoka Aming tiang nim coy moy nan fakla kasaa Kangay na eme kachandam tu Kom na tlaan ni lo tong traiang olalpa kan pathian du tak min mangai tu lalpa nang man hun tha le ni lom om te min pe lalpa kan lo mai ne na lom thu ka so ye vo in ni a te lalpa hun tha tak mai te kan mang zo to nu in zanina kan ta na i tor na ni champha te kan lo thlen hian lalpa zanina ke nge po lalpa hei ruai tu ni in ni ma sela lalpa kating lauti kasia nangma lalpa ine na chakna te omti ria kan zafaya nangma kan nai deu deu theina tur chaina tharamin kai khroinon turini ne na karon dil ngal boke chuan lalpa hei ithu kan ngai thak tur tele lalpa items om tur zong zong te po lalpa nangma ni tharawin minti nun sakla kan hun lo om zel tura po lalpa nangma min kai khruaya min om pui zel turin chung zong zong chu chandam tu lalpa isua mingin lom thu soi chung in ine na karon dile amen tu na kor lama tanga puan tu tul te puan na hun ni lo hongang ding la pange zani ni khom ban a hian ben jir lok tur ni ya ri le te chumi zo chuan se waiten la en le lok tur ni e a kha kan sei ma sa ni tin zanin a hian china hang kan thoi tin ron soi to a an sei nan le thawanga na bal kalbin larim tluanga ena train pathian thana la kan ngai thanga ngopi ko ra tang skip nam thir bo ka nga mf le kan pikhuangi briket tang in zaipol ngai thabo ka nga homlik stira si na tang in akinta ti thupui mangin pathian thu cha kan ngai thado na ni naktu zana khom hoi tu pilal nung mu ani aniyanga pu o pr lan moi hen chang pathian thu chak ngai thanga ta hian tlangval lan kima le tlangval lar khir kima haw nar te hen choin pathian phang na hla la yar lan turin kan be se don ani khami sin kha o chon ni pokar soi hal lo zo kang e ni sam thum le pakhat easter sunday zing thian len ne khoma pirul than ching i company ga din khom na khoi tu nia nga puar la rin doma ko treasurer ne na chang in pathian thu cha kam ngai thang a thin na nei na thole ta chan chin tha ma ka je bung song par chang khata chang a chang sari be chan in pathian thu cha kam ngai thang a mf le pikhuang i briket ne na chang in
ปทียนฟังลากันง่ายทางอ่ะเอสเอไวซังสเตอร์เลยไวพีซิงคอมพานีที่เห็นจอยน์ปทียนฟังลากันง่ายทับปุ๊กังส่วนนู้นว่าดาร์คขัดเลสันเวียคอมกันดีเลยปุ๊กังอ่ะปีโจเลนทางอีคอมนัดไปตัวนี้อ่ะปุ๊ดอรินีนไซโลซิสันลีดาร์ทีเอสเอไวเนนจอยน์ปทียนพิจารณาง่ายทางอ่ะตาเห็นนั่นละลารินเปลี่ยนเละนั่นละลารชวนมีกูกริตเห็นนั่นจอยน์ปัทเทนฟังนั่นละกันง่ายทับกังอีสเตอร์ซันเดย์จลิซานะปุลลมอยปุยะคอมนัทไฟตัวนี้งะเมเจอร์บุ้งอีเชี่ยวเห็นนั่นจอยน์ปัทเทนทุกจากันง่ายทางอ่ะกันเน้นเอาตัดเซ่ฉันจินชาลูกก็เสียบุ้งสมนิเลปลีจางส่งปัทุมจังอ่ะสมทุมเลปังอาเป็นฉันินประเทศทุจริตกันง่ายทางอ่ะแต่เฮียนบราสเบนเลยปีรุ่นทันชิงอีเต้แต่เนี่ยจังอินประเทศฟังได้ลาจำเป็นสิโดนนี่ไอติมคนในธุระเบสิเต้ไม่ต้องตีหลอดตินสักเจ้าละวางินเราไม่เล่นกันเสียทุจริตทุนสวยงามละตินทีลดังมันใส่ตลกกันดูซูตอนจบนี้เราตัวนักอิสต์สันเดย์นี่เราตอนนี้มาเสบร์คือฮาร์มันซิโอเบลคอยตัวเต็งกันก่อนนั่นเราหุ่นตัวขันเดียทำไมเราซูคำนี้ตะขันตาเฮียนเบลคอยตัวเต็งโปรแกรมนั้นเสร็จด้านส่วนอันรัสเบนเตไอเทมนี้ตัวนี้อันเบสีโดอันเบสียะโปรแกรมนั้นเติร์สซาอะอเมริกาสูมินิคาแต่กันทลายเตะเลี้ยงกันเบนเตะเพซัลคอร์คลอทุราโปรแกรมนั้นลุ่มเสียมุนค่ะอันนี้วางอินแต่ขันกันก่อนในไอเทมคนนี้ที่โดนเราวางอินก่อนอันนี้แต่ขันวินะเลี้ยงกันก่อนเจเจอร์นั่นเองกันสุยะทลายจริงก็มีนี่แหละนู่นเท่าจริงก็มีปีรัฐันชิงนี่แหละปีนู่นนวิทย์ข้านู่นนวิทย์ข้าเล่นราลริงตุรินกันเงินเจ้าวะนักินะกันก่อเจริญแล้วร้องคนฟ้ามั่งอ่ะไอ้การขัดหุ่นลำโดนอ่ะอาช้างไงจะมีนี่แหละส่วนกันก่อขัดกันนิลโดนทัดมาอ่ะอันชลายที่ไอ้คนออตุรินกอรินกันเบสิเชวันนี่ที่ข้าใจไหนยันไอ้โปรแกรมต่างเตะปวงเตลฮาลวินกันสวยตั้งแต่กันสวยฮาลันอิสุตุนักชวนโซโลตุรินหลังฟ้าเคลวินะกันเราโซมังะซูมิโซะTestimony soy dua piang ten dau ding hal don nia Pathian ro puinan tuna asom che ti la garo sang
inun min lan ve ang e ihliam chin mo kalo cho ton seo isuol la chu kalo tling fai ang e kalom mi hoi hun nga king ma na chung khan tuna testimony so idu apiang tetan hun ilo hongang kan om lem lo nge kan in kian ton ka selowa zaipol tuna kan so manga mf le pikhuang I rike kompen combine te kan so manga tuna hian ilo som hwa lang
na suan wai piko special items nei turin ni lo so mang chumi zo a thuril tu loading to don nia hello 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 tirin thua om thu chu pathian hne na om thu chu pathian ani chumi chu atirin pathian hne na om engkim aza in ama siam ani thil siam zong zong hi ama siam lo eng ma a om lo ama a chuan nun na om chumi nun na chu mihring te en na ani a tin lalpa pathianin leya vaivutin mihring siama anara chuan nunna tho chu a tholuta ti chuan mihring chu minung alo nita a tin lalpa pathian chuan adama laka alak nak ru chu mechia a siama adamanena aswaita a lalpa chuan eden huan asyama chuan mihring te chu a omtira huana thingra te chu an ei theya nima sela huan lai taka thingra om ero chu an ei arim tilawa rul chuan lo shiatin meichhia chu athlema meichhia chuan thingra then khat chu alowa a eya apasal apeve a ani po in a eve ta a ti chuan an panni chuan an mi talo wara saruak an ni an lo in sheta a lalpa pathian chuan eden huana ta chu atir chhuaka an tluk na awang chuan mi zong zong mi swal chezo vek kan lo ni ta a thianin khovel a mangai em ema chuti chuan a fapamal nei chhun a pe a adu apiang ten chhandamna an nei theina turin lalpa iswa khrista chuan atuarna le a thihna in khovel pumtan tanna a siamta
กมาบ่เฮ้ยก็แล้วก็ตัวเฮนินดูกติตัวป้อนบอกเเต็มปุ๋ยก็ติดเชียงอ่ะนี่ทุ่มนี่อยากก็สั่งเฉลี่ยที่ดินเรามีครอสจังไปรันสุขเที่ยสิเรานี่ค่ะอันนี้ฮีเมเซียนี่ง่ายจวนครอสจังอินรันสุขเซติดจวนกันโอเองอ่ะกันริงังเสลาเกนิชวนลุงไงนัดลักบัวกะปัทยานบัวกะตีเรทยากันไงเสียนิมาเสลาอันนี้ชูกันบัวเชียนัดเอวังินเลียมินเอาออกมากันขลอกนัดเอวังินบัวที่ลินินเอาออกมาการทำวันนั้นดูทุนนั้นจู่จงอาตลาอาวักนวลเตอาติดามินกันอมตากันจะเฮียนเบรามังินกันวักบวามาหนีกงกงอากันเพ่งชัวลลปาจวนอันนี้จงอาจวนกันจะขลุกนั้นจู่อังตาNun thuruk, du thân na lúc tắc máy gần này à. In ma à nun na lệ thị na. Mal xóm na lệ án chia gà đà tì du nạ hiàn. In chung chàng thua xe tu à tàn lấy lệ vàn gà gà nì. Thị na ai à nun na. Án chia ai à mal xóm na thang tù rin mình tì à. Chú chú bật hiàn nghe in à mì tê à xóm na à nì. Dùn lai khó vệ lạ. Mà ni du đàn á ngà ôm thầy nì à in xét lật.ดูท่านนั่นจะเลียนอมเสียเชฟยาเหล่ามิตั้มตักกันอมกันนุนาลุตักประคัตสู้เชียนันนี่อะมาเซกันท่านฟิล์มคูร์เอโรอังไงนี่ปัทยานมินหัดติร์ตูฟอนเลโซเชียลมีเดียอาจูน่าไว้กันว่าตั้มตะเอ็มกันอาจิลนัจวนสวลกงมินโจติร์เมกันนี่อาชัลลัมกงอามินช่วยตู้อันนี้เล่าชวนมาหนีเจ้าปุ่นอาชัลลัมชูอีปันจ้าจ้าหลังอู้ชียนชาเบิร์ชูอีสวาอันนี้มีอาวะสวาเฮียนที่อันตักมังอินมินเบจีน่ากันสักเล่าหน้าอัตักกันหมู่ดูซองเล่อซองมังเตอินมินเทมชิน
มิจักเหล่าจะสวาละชวนตันตัวด้วยด้วยอะมาเซ่ลิมนับเบรนิสิเหล่าขวเวลานิเหล่าลลปาลิมนักันจนวัดยานนุนลิมนักธุรกจูกันในไม่ตัวนั่นเหล่านี่โอ้รุ่ยเหล่ายานกุมอุปาเลนเอาปังกันเคลียร์เหล่าเอ็มสวาลยานฮาร์ฟีมากันออกมาลลปากันเบียกี้เหล่าเบรนิกันฟาเตลาจูอังอลเวนสวาละชวนอันลูดรุ่ยไม่เสียอุณาอินมังไอตักการะปุสวาลีอาลูอินรอลเวฟเอาไหมกันจันเวลามินทีร์ตีระทีกน้ำมังอินมินเบชินมังไอนะฮีปฏิยานะจังก์ชวักอันนี้อะสวาลีอันอ๋อเอ็มะกันอินมังไอเลวเทิดานงัดจงรัวยะมาเซกันอินมังไอตัดชวนสวาลีอันมินเนะไงละวังมีป่าไม่เชื่อเอ็มโมอินติดลัดไม่เชื่อมีป่าเอ็มโมอินติดลัดกันฟันตั้มแต่เอ็มโมอินติดลัดนะฮิสวาลินกันนุน่าอัตุมเบิร์ตุนีอามาหนีอินเอ็นเลตินกันดูทันน้ำมังเอินกันนี่นาดิกตะกะอีกีร์เลอังอูกันไบเบิลชวนปัทยานมังไอตัวเลอาองไอท่าอ่ะโอ้ยตัวรินอามาวานกันตัวรินมินดูอันนี้เกย์มาฮีกงเลทุตักเลนุน่ากันนี่เกมาอักลโลจุตุมาปานเนนาอันแข็งไหลโลติตูลลีสวาฮิริงอิลาอมาจูอิเบลตะตังอูอิดูทันน้ำมังดิกลาจะตัวลิมนาอัจวานนังโปโลจอลเวียงเชกันโลเมพูดเลยไม่จะนินทุไอเทมส์ในตู้ซงเตะอินสวาจะจงอารมณ์ทุกข์ก็สวยตู้นักกันทุจักสวยตู้ตัวอิเลวส้มตัวอังฮาเลลูยาฮาเลลูยาเราพูดปัทยันฝักลาปัทยันกันฝักนะเราพูดเลยไม่ตู้นักกันสวยก็เสียงคันกันไอเทมในซงซงเตะอารมณ์เวียที่นัวคอยเล่ไหมลลปาอัตกินในพวงเล่นิงกระเชียติคากันสวยมาสลบตัวนี้เอจันอินกันทุบุยคาปวนโตคากันเชียคาอากินตาเดี๋ยวนี้อ่ะจวนไบเบิลจังกันเชียตัวจูส่วนเราจังอาการเฮดควอเตอร์สัจจะมีนนเปกซายูฮันอาบุ้งส่งปกว่าจางสมนีปริยัติจังอาสมทุ่มเลปัสรีจันจิ้งชายูฮันอาเจียกบุ้งส่งเลปกว่าจางสมนีปริยัติจังอาจางสมทุ่มเลปัสรีนะคะอันนี้อีโลเชียงอาเมโอจางสมนีปริยัติจังอาสมทุ่มปัสรีอีสวัสดีจุ่มหนัวจวนอีสวันที่เล่งกิมตูน่าอักกิมโตตีอาเชียะปะเทียนเล็กทูคาอัตเทนนานกระตุยหาเลอเดียจุดตาจุดตาจวนเบลประคัดวายน์ทูระคัดอันฮวงะจุดที่จวนสปอนส์ประคัดจูวายน์ทูระเสียคัดินหุสอบเตียงินเตียงอันตาระอามวยันหันเทนะทีนี้ส่วนวัยทูจูอโลอินโซจวนอากินตาอัติอาทีนั้นลูกคูน่ะอัคราวัตตาตีขันยามารุจังสมทุ่มปัสสริแค่นี้ไปเชียร์เซลเตียงอีส่วนนักชุนทีนี้รินนี่เนี่ยวางอินรวงติจูจลนี่อาครอสอาอมเร่งลงนานจูจลนี่จูนิโรปุยันเสียจดาเต็นปิลตันเนน่ะอันเกเตติกะอันรวงกัลปุยะอันเงนะทิ้นสิไปติจูอันโลกะละอันเนนาครอสาอันเคนเบ
มีต้นติดเลมีปากหัดจูอันเกเตอันติดยากะนิมาเซลาอีสวกยังงาโนกลาอาทิตย์โตเร่งเตียนเสียอาเกเตอันติดยากเวลวะนิมาเซลาสิไปติซิงมีปากหัดินอาณาคาเฟย์นัชุนะติจวนที่เส้นเล็ดดุยอโลชวกต่างละอาหมุดูจวนอาเสียตีร์โตอาทุเสียตีร์อาดิกันนี่อาสอยดิกติอาอินเสียนางนี่ปุ่นอินรินนัตูรินปะเทียนเลขาทูอารูปคัดมาติดเรอนิลวังติดเช่นนัตูรินซุ่งทิลจัวโลอมตาตินปะเทียนเลขาทูดังอินอันชุนจวนในนังอติปกาลัลปันทุเทียงนิมกันสบายตาทรินมัลมิสอมสักเลรอเซอีจงใจงัวลัลปาใจน่าเฮียนกันฟักเจเราพูดกันทีกันโปรแกรมส่งมาให้เราหนึ่งปวนนะเด็กค่ะเราพูดกันทีอ่ะกันฟักสักเตลลปากันเน่าปังเตกันวายพีลำเตจังอันดราม่าทิมลุงคอยตักไม่ข้าง่ายตัวชวนมันเปียกเด็กค่ะนังมาจังชัวกันนี่ทีกันเสียทินลลปาเจนันอัธริงกันฟักเจกันซอยมอยเจ้าเราพูดนั่นเลยซอยมอยนะส่งกันหลานเจลลปามินมาตัวใจน่าเฮียนอิสโอคริสันเฮคเวลากันนุนนัตตัวคเวลาโลกละลลปาอัตโตรเทรดจัดเทรดจากนับหุ่นจงจ้าอักินตาติมังอินลลปาอิทุตักติริตูรินไลกลาวดิเงนี้อะลลปาทูจูเลียงจินซุนนังมันรุนสุยละกันสบายเฮียนลลปาเตเบรจังเลียนเบรเชงเฮียนกันภาคตกอังเชื่อว่าเออิทุตักินเองมุติตลมินมันเชื่อมินคอยเชื่อเทตูรินอิคุดโรปุยามินไม่ตุยโซคริสามินกันรุนินลานเนอเมนเด็กกันสวยตองคันใจนักกันทุบปุยตูขจูอักินตาติค่ะอันนี้ส่วนอักินตาติฮีกรีกตรงจวนเตเลสไตที่อันนี้อ่ะหากันสวยเวกเห็นนะสันสูยี่ให้กรีกตรงหันตีเตให้เตียงหันตีเฮียนเคมีอันนี้ยี่หันสวยสาวเวทีเดี๋ยวเล็กันขักที่อันนี้อ่ะยี่จู่ครอสซุงอ่ะยี่ส่วนอสวยขานนี้อ่ะอัทาราวอัทาขานอักินตาติอ่ะเฮลายักกินตาอัติเอฮิทิลอลุงไงทักซองเลยยังไงนี่อาเบดอนทักซองนี่เขาเลยวินกินหันติจนอัตบตาตินางเดียวกันนี่ไม่ยากอาเบดอนทักซองนี่เลยวินอารูปุยซองอินเบดอนนัดจงกรรมนี่เลยวินเนน่าเอาโอ้นี่โซกันนี่ที่ฮีอามาสเบร์กอร์นตาลันดูโซนี่อีสัวคริสตันอักกินตาอัติค่ะเบดอนฟังเฮคเวลาอัตนุนนัทหาตาเบย์ดงนิลวินขาอักกินตาอันติเชียขาอนุนนันสิงนุนนันหาตาเชียขาเนนะปวนชวนันอักกินตาติจงกรรมพีอามังนิติขาใจน่าเฮียนการตาหลังมาสักโดเบียร์โซนิตานี่ชวนเนนะปวปวงอ่ะชวนทิลตักตักสุติกินนิลอมตานี่ชวนนินอาอมเสียเฮียกินตาหันเตียขันนี่ตัวนักสุดตังขันยี่อากาศยี่ตัวนักชนอาตบตะเวกไม่เละไม่เสียตัวตั้งอมโตโลหันเตียงนี่เฮาโลขันตัวนักชนเนี่ยอันตาเนนจุกันสังตาตีนังขันนี่อาอักอมเสียมเดียวจงหันสุดเพจชนยี่เชียร์โลอินเชียร์โลขาโมเชียร์โลขาอาปีนี่โมปุยนี่โมตีดูอันเปียฮาร์สเดียวปนไม่เที่ยงข้างตีดูอันเปียขาอาวัตียะชวนโหลดลิงตะกินวันตีอาอติโซอาปีเนนะปูเนนะโซตีตุเนรอนรีพอร์ตาตุนาชวนตีโซนโลอมตากะติโซฟิลตาเอตีอาเนนะจังอารอนกีไรนรีพอร์ตนะอังคาอันนี้อันนี้ชุดเตียงชวนนี่เฮตอนเฮลายมุนาอากินตาตีกันหินกันหันหูในชุดเตียงชุดเตียงบอกกินตรงดังอาเตนเตียงดังหันเปล่าตายละดอร์ไก่ดอร์เนนตู้เนี่ยนะที่ร้านนั่นเลยอะอามันข้าเราต่ำเดียวทุกคนไม่เทมาเสกตัดเสกันดอร์ปุยซานไปตาอะข้าดอร์เนนตู้จะอีหลักตับฟิกเกออาบากเป็กเลยตู้ดังอมโตโลอีเป็นโจตับฟิกเกออีเป็กตู้ทรงจูอัติอะคำเนนปวนนะข้าอันนี้ที่ข้าอีกัน
ตาหลังพระสดวจุวาจนเฮลายากินตาหันเดียหิยันเนนปวนนั่นเนนรบวีตักรนปวนชวนนะคะอันนี้อันนี้ที่ชวนอินลลิส่วนเฮลายากินตาหันเดียหิยันอีปัทยันเนนไอ้ในรีพอร์ตนานิตากันเชฟิกะค่ะตัวนั้นที่พอดราม่าที่กันหันมัวรบวีตักินจิตเตนเนยตักชัดตักไม่กันหันมุตานีอิสวคริสต์ค่ะปัทยันฟะป่าปัทยันฟะป่ามลเนยชุนเนียจู่จู่วานะจังินกันสวลตันตูรินเฮเลียรอมติรินอมันดิติค่ะกันปมวิกะกันเชฟิกะใจน่าเฮียนจวนขตาเตียคันหันไงตัวไม่จวนินอีเองไงนี่เฮ้เขาเวลารุนกลรุ่งไม่ปกค่ะอาวันตุยอมดอนเราเอมตรงอะตุยอมดอนเราเล่ไม่นี่อิสุคริสตาตันจอนปะเทียนฟะป่าวันโรคุยนัดในตู้วันเงินเต้นอันจอยมอยนินเทโลปะเทียนฟะป่าข้าเนียจู่จู่เฮเลียขันอารุนกลชันเองเนี่ยทราบตรงตาอมิชชันนี่อารุนกลชันเบลล่าจู่กันสวลกันดูรินมิชิงเตสวลน่าวางะปัทยานเนนอินโปทเทโตโลวะคะลัลปาปัทยานเนนกันอินโปเลเทนตูรินคากันสวลมินเก่งไฟตูคันคเวลาโลกาลันเสียจุดยังชวนอารมณ์กัลตาติชวนเฮลายาอักินตาอันดีโปฮีปัทยานเนนะลัลปากะปากะปัทยานดูน่าชวนติตูรามินติซงซงกันเล่นชวกตาเอเฮกติโซตัฟเฟลตัฟเฟกติอาป้าป้าเนี่ยนะอาหารในรีพอร์ตนะคะอาตรงกำขาลอยตานี่ที่ชวนอินอีจุ่มมีปะเทียนให้นายรินรีพอร์ตนะอันนี้รัวคันเฮอกินตาที่เฮียนินอมจะดังอันนี้เลยจุ่มมีสิ่งที่เนี่ยนะปอไออินเสียตีนะไออินปวนชวนนะอันนี้เล็ดไหมอะจุ่มมีสิ่งที่เนี่ยนะอารมณ์อินปวนชวนนะปอชวนดูนะชวนอินเลบะซงซงขกตากสับโตเจ้าเองไอ้จู่กันเลยบาจู่โม่ปัทยานินอธิรินกันเชฟิกะกันเชฟิกตีละกันสวยฟูกันเสียกันง่ายขาปัทยานินมิชิงเสียมาเอเดนฮวานะชวนลิมตะกินอันเจงะลิมตะกินอันเจงะปัทยานีปัทยานเงยปกขัดลายลายนี่เนมอาจุเลงชีนะลิมตะการอมลายคานเมนบ่ป้าเดี๋ยวบอกจะรอนินลารินอารมณ์เนต้าสวลละมาเอโลตูระดีค่ะอันหันเอตังัดไม่สวลันตุตานี่ค่ะข้าข้ามีสิงเกนี่อันขาดจะทรงส่งอันทีเออังเอเวเขียนโลปค่ะอันขาดแต่กันนี่นะว่าสูสวลนะจุเกมานี่อับเบ็ดจุดไม่นี่จู่วางจวนปะเทียนรูปุยนะจังโจ้แต่โลกันนี่ปะเทียนรูปุยในกันจังโจ้แต่เร่งโลไม่อันขาดจะทรงส่งโปเฮียนวันนี้เฮียนเกยจุสวลกันนี่สิหรอวะเองไอ้วันนั้นมันก็ล้อตัวติมุทเทกันนี่เขาล้อโม่ไบเบิลกันมุฟิกะกันนุ่นสวลินมีป่ายะโม่เขาล้อนาดินินก็มาดาวิดาปอกันสามัดกันโนติค่ะเขาล้อนาดินินก็มากันนุ่นสวลินมีป่ายะติค่ะจู่ว่าจะมีสิงกันโนนี่ท่านติระจังคันข้าอ่านเชียปะเทียนี่มีสิงเตนเนนอ่านเชียล้อตกอินทิ้งไอ้ตัวนี่ข้าสวลข้าเกยมันเนี่ยอับเบ็ดงาคัดไม่นี่มีสิงกันโนนี่จังคันจู่เมียวางชวนวานรำรู้ปุ้ยจังเทตโลตูกันโนนี่ทำไมเสียจู่วานรำจังเทตโลตูกันนี่น่าวางคันป้าปะเทียนเล่ฟ้าคริสตัสอิสวดชวนข้ามีค่ะไล่นัดโตบแล้วไว้มินไล่นัดเองมิฟิงสยามเตะจัตวานจัตวานน่ะบูรัลไม่ตูร์เชมหุนักลฟิกตูร์กันนี่เดี๋ยวหันเสียดกันนี่เทงงินันเชลูอินพังไออินทะเลงอยงอยอินง่ายงอยงอยสงครามฟ้าป่าอิสุคริสต์จะเขวลาไปนรนตีระดินอิสุคริสต์ปนทุ่ยตะกินโอนี่เอกปาติอินเขวลาให้รนเพียงตานี่ค่ะจะรอกันเสียดโฟค่ะเซนเนสคุลาจะปอกกันสิทินค่ะจุดยังชวนอิสุคริสต์ค่ะเขวลาอโลเพียงตากันสวลกันสวลโมจงจงพูดตัวรินใจน่าเฮียนอิสวลจงจงข้าพูระกสวลจงจงข้าพูดใจน่าเฮียนเอ็นตีนันอันติไตละมิสิงมิมัลชิวตีชุ่งขัดกันนี่เอโมนูปากันนี่เอโมนูฟ้าป้าฟ้ากันนี่เอโมอูน่าวกันนี่เอโมกันสวลนะฮิกันอินเชียดปุยกิมโลเอ๊ะไม
เมไม่ในตรกันไงตัวถิ่นลุงตัวปุ๊บเบียกินอะไรชุดดูนเริงฝักลาลิมตะกัสดูนเริงอาลามโปลามดูนเริงพ่อฮะกันถิ่นลุงที่ตู้มากันยินหูปุ้ยเริงเริงเราจู่จู่เฮถิ่นลุงเขาเหล่าน่าขัดข้านขาปะเทียนฝักจุ่มโปขันไงตัวนั้นลับป้าดูเราโจงขันเราขัดเวทีจัดเมนิกาค่ะจู่เตียงฟูตรงนี้จู่อังจงจู่จู่ลับป้าเราปุ๋ยมาจนอัดเสียงเอ๊ะแม่ปะเทียนตาจนปะเทียนมาจนถูกเร่งเร่งอมสีหรอวะเชื่อเราเร่งเร่งอมสีหรอวะจู่วันจงข้างจงจู่แล้วกระตังปะเคลื่อนไฟขึ้นง่ายตานี่ปะเทียนเราปุ๋ยนะข้าวานรำรู้ปุ๋ยจังเลยตูดชวนเคร่งหนักไฟกันง่ายตาชุ่มเยาวังชวนป้าปุ๋ยป้าปะเทียนปุ๋ยอัฟฟ้าอ่ะมังไงตักอิสวาคริสต์ชุ่มโคเวล่ามิชิงเตตัวไอตัวตูรินอรอนเตียตาฟ้าป้าอิสวาคริสต์เงี้ยปุ๋ยมังไงน่าวางินสตัวนักกันบูรัลตูง่ายงามหลบฟินโคเวล่ามิชิงอารู้จังินอรอนตัวตานี่ค่ะค่ะดราม่าที่ปอการหันหัวกันเตลอดตดนะคะค่ะค่ะอาเอ็นตีนไม่ละเนี่ยทีนอินทินลุงอาปอคอยเวททวินกันริงอ่ะอีส่วนอัตโตนั้นสัตย์เจ้าเวนอัตโตนั้นสัตย์ตระค่ะค่ะค่ะกสวลพูดตัวนี้เฮกสวลที่อักลปุยนัตตูรินันเนี่ยกสวลน่าฟังที่ตูรกันนี่น่ากลปุยนุนกะโลในนัตตูรคานอีส่วนค่ะอโลกลอันนี้ตานี่ส่วนอีส่วนคริสต์ส่วนค่ะครอสเลระหันเข็นเบคานcross เลยราทุกสิ่งทั้งๆออกมาสุดที่ไล่จวนใจนักการสืบเบิร์ตสุอากินตาตีค่ะนี่อ่ะจวนอิสัวคริสต์นะหันทีนะอากินเตจูโดยเด็ดเด่นสวยลูกเวลาอิสัวคริสต์ได้คัตยา cross อาโลทีตากาอาโลขึ้นแบบออกมาอีอัทโทก็หันตัวปะคัตตาเจียคันทิลกินตาค่ะอาอมตาเองโมจัดค่ะอมตานี่ปะขณะจวนเมลมาเตทินอุ่นนั่นเลยอาจุงอาอันติเทิดจูอากินตาโมอิสุคริสต์เขาเวลาอุ้มละห่างกันเสียเมลมาติข้านันเฮกันตัวโดดินสวนตินเร่งเฮกันอีกค่ะเอ็นทีนั้นเอ็นทีนั้นที่เราประคันทันสวยชอบแต่ลูกนะเบียงอินโรปุยตะกันเนี่ยส่วนอิสุขันทูสวยลายขันเฮอินฮีเฮอินฮีเชื่อที่น้องศิลานิทุมเนี่ยกระตุ้งดิ่งแหลงอันดีค่ะข้าตาสวยตักตักสวยลายอำมาอาคารนี่ตาเนี่ยมาเซตสติลายจนอันหันเหงนะตักตักจนอันเบียกอินโรปุยันตีไม่มันส่วนตลลไม่ข้างกอกตาเฮติเฮติข้อปะโรปุยสักกันหูตุเต็งกุมเองมันจะตั้มตักชูอันสักขี้เชื่อฟิกุลานิทุมชูอินกระตุ้งดิ่งแหลงอดีจูมิชิงตันจนตีไงน้องหลุดตบมาอย่างคานขัดอย่างซองคานโดดแต่คานสวนถึงเร่แต่คานอันเฮกชินันนี่ค่ะอิสุฮะกันเรียนเวกค่ะขัดอย่างคานอันนี้อ่ะส่วนสุดเตียงอ่ะเมลมาเต้นดูโตกันตีอันเชียร์ถึงเร่งอันยังไงนี่อันผุดตีนะขังค่ะเฮกินตาตีเฮนโคเวลมีเต้นอ่ะมาอิสุคริสต์จงอาอเมซิงจันลายะอาจงอันสุดที่ดูดานังจีสงสงค่ะอาตบตาอาโจตาอีอาเทตโดนโนที่นักการิตานี่ที่นับปีน่าชวนปะเทียนอินคอเวลสวลกลันอาตานาอาตัวตัวระอาติดจูอากินตาโอจู่ๆปะเทียนขานคอเวลสวลคอเวลกันสวลจงอิสวลเล็กสวลข้างจงจงกันเฉียนเดปมินหูปุ้ยพาลงเส้นกระสวงคานกันกบปุ้ยเดปนั้นหูเราให้ไล่ถิ่นนุ่งไงตัวนักขาสัวลุตุเคร่งคานข้างอังซงซุ่งขาอิสัวคริสตาอินเป็กนักคานไงดำนะมินเคียนตานิจูปะเทียนอิสัวคริสตากับอายาถิ่นนักคานข้าเกมาสัวเป็ดกัดเกมาปนกันนิ่งนี่กัดติเรเทโรมาเซกันนินตะคะก็เกี่ยมากับเรื่องสิ่งเราไม่ใช่คำมิตรเรื่องตัวจู่อิสุคริสต์ขานี่จู่จวนอิสุคริสต์ตั้งนักขานี่ดีจงจงจงจวนอัตโนเลตันนักขานี่มินรนตีเรศสักเทตานี่อิจวนอัตโนเลจวนทุ่งทุ่งลุยลำบากขานโซลเนเต็นอัตวันตัวอันโนปวงปวงปวงโลกจู่ไม่ยากข้างจงจงที่ปกอกินตานี่โมทุ่งทุ่งลุยขานนิจนาปกันค่ะดราม่าปกันกันปีค่ะกันไงฉากโตค่ะคัดเดียงค้านอตัวตัวคันนั้นสตัก
ไม่ทุ่งลุยแล้วมาจังตัวคันเราสวยโตมันนี่ข้างซ่งซ่งปอกค่ะอัตเลต่างนันนี่อากินนะค่ะลอยตานี่ส่วนอากินตาดีค่ะที่นั่นโดนลุกเลียชวนจุดาที่เสร็จเลสังด่านที่อากินตาจุดาน้ำมันโหลเพียงเดียววางคันเสร็จเลสังอันที่นั่นมีโซ่ที่ปนสู้จุดเทียงเทียงโหลดีกันไงเอ๊ะแม่มากันคริสเตียนนุนาพี่ปอกอาปอกเฮียนติดตายละตีโหลดูตั้มตะกอมันนี่เต้เฮลายันที่นั้นแอคทีฟตะกะอีทลายมังทลายช่วยตัวนี้สิเขาลายจะรู้เตะจู่อินเดค่ะอินเมลเราตีเราตัวขาดิตาสุดท้ายจนเราก็ออฟฟิศนี้สิเบียกอินพอร์ตเราดูเราหันดิเตปอกขาดิตาเราเรียนแรงตานี่ขัดยังคันอีปะเทียนน้ำมีเพียงทาร์ริงตัวอินดิสินุนดานีนะเปอร์เซนต์ยังเดค่ะทิลเทียงเราเราตานี่ทิลอินเมลเราตานี่ขัดยังคันเนี่ยตาช่วงวันจันทร์เสร็จเลยสังตีดูเลยตีลงดูกันตีอังซีน้ำด่านอังซีเตะสาขาด่านอังซีเตะขาโลมาขังทรงทรงแล้วก็จังคันขังทรงทรงแล้วก็จังคันอากินตาอันนี้สุดด่านเขียนไม่ตักตักติดเซียงคันโมกันใส่ต่ำเซียงแล้วงับตีนตัวเปล่าจวนสวลด่านโบเชียนนั่งจะกินตาโมจู่มีฟิ้งสวลอาวังก็โบเชียนนั่งเราอมตาปะเทียนเนี่ยนะอินริมเทิดเราค่ะเอเดนหัวจังปอนโนชวนนี่นะฉันค่ะปะเทียนลุงที่โอยเรานะปะเทียนทูกะละขศักนะเจนนะขมีอวังอ่ะขาโบเชียนนะคะคริสตาตนนะคะนะเราติกินตานี่จู่จุดยังชวนอีสัวคริสันอักินตาติเฮียนนับปอยโมตักตะกะทุกินทิลคอเวลทิลเลเกมานี่มิชิงอ่ะมาไงเต้นกันสะตวนทีนะตัวกันเซมหุ่นกล้านะตัวกงโปค่ะอารมณ์ติปิงติตายละอะต่อยจงจันนิเทศอามาเราจะติปิงเดียวกันทุเรนอาโปสวยงามอะริงเพียงติดตาอันนี้เศร้าไหมนี่ริงดูโลนะหน้าตาชวนอาเกยจงให้เตียงให้กันดูเอ็นเตียทั้งหน้าตาชวนอิสุคริสตาเฮียนขาเซมหุ่นกงขาติปิงแรงโลมาเสียมาริงดูตู้อามาคัลดูอามาเนียงนุ่งสุดดูติตาชวนขากงข้าคนนั้นนี่จู่วางจวนเจน่าปอเฮียนจู่อิสุคริสตาจู่จู่ดูอินเตียงเฮียนกันรู้อีไงนี่อามาจู่ดูอินเบียกินอะไรยิ่งข้อมาคริสเตียนนี่อินคริสตาจู่ดูริ่งเกี่ยมานี่นุนปอนี่ดินเดปอกันเบจ้าจ้าเลยดิตัวเวน่าเฮียนเจน่าเฮียนยังไงตัวตายละจู่เตียงยิ่งเกี่ยจู่ก็เบเวลูเร่งตีตัวกันอมิงกับริ่งโลเอ็นดินันกันโถน่ากันนี่ดินนุน่ากันสกูลกันน่ากันนาโทน่ากันคุศักน่ากันอมดาเพียงอ่ะเฮียนแม่มาป้าเฮียนทั้งอรุณกรรมทั้งกรรมกันติดโดนไงนี่ขัดอย่างขันโบเชียตูคริสตาดูโลซงติดดูแรงอินสอบเวอุดเซลไม่นี่จุดจุดกันไงตัวน่าเดปอนิทว่าอาการจงก้าเตนี่อาการทิลเดียเดปอนิขัดอย่างซงซงขันนี่จงซงซงละกะจวนจู่จู่อีอักินเทนะตูรินเกมานี่ขันติดโตฟิกอีส่วนนั่นดูอ่ะจู่ไม่นะตูจวนเฮเกมายกันป่วยหมอเวทเอ๊ะแม่ไม่ดีจู่วางจวนคริสตันกันส่วนน่าอ่างอ่ะตัดตัวรัดเลยทั้งนะอีโวยจะจำภาคกันไม่เหียนเกมาเหียนเองเอกินตูร์ดีค่ะตอนเป็นนาจงกันนอนสวยดูเลยกันนี่เน้นนางกันดูอ่ะกันล้นุนดานชินกระจงกำมันดานชินโมกระโคสักดานชินมีดังเตลักกระเรียลุปดานชินเดปอนยาทิลตับตักสวยตัวร้องมังขัดยังค่ะอิสุคริสต์อักินตาเดียครอสเลราอาวังคันวันนี้อิสุคริสต์เขาเวลากันตานะกันตัวไอตัวระโลกละวันรำคงมินหุ่นสักเลตัวระอารมณ์ตัวน่าอักินตาเดียตัวในนาทีหลักต่างคันวันนี้เหรอ Good Friday กันมาไหนเฮียนเกมานุนทิลโลบชินคริสตาเนน่าอินเมโลโมคริสตาเนน่าอินเมเรมเทโลอินเมเรมเทโลคริสตาดูโลโซเกมาเบทเนี่ยก็สุดเองเอวันนี้ตีกินดูกันในเดมานินใจได้ยังไงตัวชีวิตละเอ้เฮียสุกติดต่อลงเฮติยังจงกรรมสุกมังโตตัวเรนโลคริอิสวาปนกินตาอติยังคันเกมาเฮียนวันคริสตันกตานะกันนุนนตุระตกนันนี้อาเฮียนเกมาเห็นกินเวตตุระนี่ทีทินลุงเดซิชันใจน่ะเฮียนเสียมเทล่ะอารมณ์ปุ่ยเลี้ยงที่เฮกเรียลโรเฮนเลียนะเกมาป้อนกันไงตัวเองหิ้งเอเกมาเห็นกินตัวอม
เองกักกินเงี้ยตัวไว้เนี่ยเฮียนอีส่วนกินตาที่งาเกมานุน่าเฮียนลัลปาก็ซื้อนักงาเฮียนลัลปาตันรินองตากระดิ่งเหตุตัวเฮียนเกมาเฮียนกระสิงนุน่าเฮียนกัดกัดซีนชนะเฮียนกันงจังเฮียนก็อมดานเฮียนเองกินตัวอมตีกันยังไงตัวงาสุดที่อังชวนอีส่วนคริสต์นักกินตาที่อังคันเกนี่เงี้ยปอริงตูกันนี่นะคริสต์นุยนุ่งกันซื้อนะรินองตากันซื้อนะมินที่บัวตู่มินที่นกตู่สวลเกี่ยมันเนี่ยเบ็ดขัดเนี่ยหลังคาอ่กันไบเบิลกันบอกกันอีดาเวียงโออีโซคริสต์ตาที่นี่จังอีติกินเวียงโอกินตูรินนะสักกินเบยเวียงโอที่ขานทูกันติดต่อปนีลลปะทูกันซาตานมันมีสมสักรอเซทุกจะชะตักไม่กันเราง่ายถ้าเราเลตากันอินฟอร์มแล้วกันเราบางตอนตัวงะกันพลันนุ่งอัตานอับุธราคานจาสมนิปริยัตอบุตรุยะจาสมทุมปลีลัลปันมินมังไงนัตุวานรังกัจกรัมกัลสันินตีกันจะว่ายดิ่งกันสังอาจุมิจอลจงใจในกันติดต่อคนเนี่ยMin kanta lali swa.